하나님의 뜻대로 고난을 받는 자들이라는 제목으로 말씀 받아야 되겠습니다. 今日は神様の御心通りに苦難を受けた者たちというタイトルで御言葉を受けたいと思います。 요즘 이제 유튜브에 보니까 이런 영상이 있더라고요. 最近 YouTube でこういう動画があります。 이제 중국에서 크리스찬들을 이제 핍박하고 있습니다. 中国でクリスチャンたちを迫害しています。 그래서 중국에 있는 모든 선교사들이 추방을 당했어요. で中国にいるすべての宣教師さんたちが追放されました。 우리 다락방 선교사님들도 모두 추방을 당했어요. 그리고 섬기던 교회들도 전부 이제 폐쇄를 시켰습니다. で仕えていた教会も閉鎖されてしまいました。 그래서 중국 정부가 인정하는 교회만 운영할 수 있도록 정해되어 있어요. それで中国の政府で認められた教会だけが運営することができます。 이제 목사님이 주일 설교하기 전에 그 설교 내용을 이제 나라에 보내서 이제 검토를 받아야 됩니다. 牧師先生が手術説教する内容はそういった政府に送ってその内容をあらかじめ見てもらわないとダメなんです。 중국 정부와 또 공산당의 부정적인 이제 얘기가 있으면 다 지우도록 얘기를 합니다. で中国の政府と共産党に対して否定的な発言があるならそれはもう消してしまうということなんです。 근데 신기하죠. 그렇게 정부가 핍박을 하는데도 이 그리스도인들은요 숨어서 예배하고 또 하나님 말씀을 전하고 이렇게 있어요. でもそういう迫害がある中でも神の人たちは隠れて礼拝して福音を伝えてきました。 그런데 요즘 그 시진핑 주석이죠. 시진핑 주석이 새로운 방법을 이렇게 시행하고 있답니다. でも最近習近平はまた新しい試みをやってるということです。 아무리 해도 이 복음이 이 그리스도인들을 막을 수가 없으니까요. 이제는 성경을 보급하지 못하도록 모든 성경을 중국에서 이제 없애는 작업을 하고 있습니다. でどうやってもこういう活動がなくならないので聖書そのものを普及できないようになくそうとしています。 그리고 중국 정부에서 번역한 성경을 보급하도록 하고 있다. それで中国国内で翻訳された聖書を普及するように進めているそうです。 근데 이게 뭐가 문제냐니까 성경의 내용을 바꿔서 보급을 한다는 거예요. でそれは聖書の中身を変えてしまっているんです。 예수님이 죄를 가진 인간인 것처럼 이제 번역을 해서 성경을 보급을 하는 거예요. でイエス様が罪を持った人間であるかのように翻訳して聖書を伝えているんです。 예수가 하나님의 아들 그리스도 되시다. でイエスが神の御子であるキリストであると。 동정녀 마리아에게 태어나셨다. で乙女マリアより生まれた。 나와 아버지는 하나이니라. 私と父は一つである。 예수님은 죄가 없으시다. でイエス様は罪がない。 이게 성경 복음의 핵심인데 이걸 다 바꿔버리는 거예요. でこれが福音の核心であるのにそれを変えてしまおうとしてるんです。 그러면 어떤 일이 됩니까? するとどうなりますか？ 예수님이 원죄를 가지고 있는 분으로 나오고요. でイエス様は現在を持っている方として出てきます。 예수님은 하나님이 아니고 사람이다라고 설명이 で 됩니다. イエス様は神様ではなくて人間だと言ってるんです。 이 성경을 어린 아이들에게 이제 보급하는 거예요. でこの聖書を小さい子供たちに伝えているんで 그래서 す。 정부에서 인정하는 교회에서 그 성경을 사용하도록 하고 있는 거예요. で中国で認める教会たちでそういった聖書を用いるようにしているんです。 성경에 있는 복음의 내용을 완전히 삭제시켜버려요. で聖書にある福音の内容を完全に削除してしまいました。 이런 시대가 되었습니다. こういう時代になったんです。 여러분 이 사단이요 복음을 없애려고 얼마나 이 방해하는지 모릅니다. サタンは福音をなくそうと本当に邪魔をしています。 이런 가운데 고난 중에 있는 그리스도인들이 오직 복음을 지키려고 기도하고 있습니다. こういう苦難の中で神の人々は福音を守るためにお祈りしています。 저와 여러분이 이 복음의 눈을 가지고 왜 하나님이 이렇게 복음을 우리에게 주셨고 이걸 우리가 왜 언약으로 붙잡고 있는지 여러분 기도하셔야 되겠습니다. で皆さんも私たちになぜ福音が与えられてこれを握って祈らなければならないのか、祈らなければなりません。 초대 교회가 이 복음을 전하려고 하는데 계속 핍박을 받았습니다. 初代教会も福音を伝えるにあたって絶えず迫害を受けていました。 왜 그렇습니까? なぜだったんでしょうか。 지금 전 세계 교회가
복음이 점점 사라지고 있습니다. 序論です。今、世界の教会で福音がなくなっていっています。 유럽 ヨーロッパです。 오직 믿음, 오직 성경으로 시작한 교회가 유럽 교회입니다. ただ信仰、ただ福音ので始まったのがヨーロッパの教会でした。 어마어마한 시간을 들여가지고 교회를 세워놨어요. で、多くの時間をかけて教会を建てました。 교회 자체가 예술 작품입니다. で、教会そのものが芸術作品です。 그런데 이 교회가 전부 뭐요? 관광지가 되고. でも教会はすべて観光地となってしまいました。 실제로 교회를 가봤습니다. 実際に教会にも行ってみました。 근데 뭐 노인들 몇 명 앉아 있고요. しかしそこには老人が何人かいるだけでした。 주일학교가 완전 사라져 버렸어요. 手術学校が完全になくなってしまいました。 여기에 렘넌트 운동을 하고 있대요. ここでレムナント運動をしているんです。 미국 교회입니다. またアメリカの教会です。 대학 현장에 복음 전혀 없습니다. 大学の現場には福音が全くありません。 전도하는 사람이 전혀 없습니다. 伝道する人が全くいません。 거기에 우리 선교사님들이요 가서 전도합니다. そこに宣教師さんたちが行って伝道しています。 지난주에 보니까 애리조나 대학에 선교사님, 사모님 또 성도님들이 같이 전도하러 갔더라고요. で、先週見てみるとアリゾナ大学に宣教師さんたちと奥様たちと、宣教師さんの方々が伝道しに行っていました。 감사하죠. 거기에 외국에서 유학 온 다민족이 복음 듣고. そこで外国から留学に来ている多民族の方々が福音を聞きました。 얼마나 행복한 얼굴이든지. ですごく幸せそうな顔でした。 미국이 점점점요 복음 사라졌습니다. しかしアメリカはだんだんこの福音がなくなっていっています。 교통사고로 죽은 사람보다 마약 때문에 죽은 사람이 더 많이 나왔다고 그래요. で、交通事故で亡くなる人よりも麻薬で亡くなる人の方が多いそうです。 복음 전혀 없습니다. 福音は全くありません。 전부 신비 운동하고 있습니다. すべて神秘運動を行っていま 겨우 す。 한다는 게 이제 찬양 하고 있는데 전부요 내용이 없는 복음이 없는 찬양을 하고 있어요. で、賛美はしているんですけども、福音のない中身のない賛美をやっています。 저도 옛날에 찬양을 너무 좋아해가지고 한국에 유명한 그 경배와 찬양이라는 곳이 있습니다. 私も賛美が好きで、この韓国に礼拝と、なんだかな、경배와 찬양. 礼拝と賛美という、そういうところがあるんですけど、 그러니까요 전국에서 이 젊은이들이 와가지고 찬양하더라고요. でそこで全国から若者たちが集まって賛美していまし 막 た。 찬양하다가요 막 모리아가떼 해가지고요 막 손 들고 막 울고 막 그래요. で賛美して盛り上がって手を上げて、泣いて、そういうふうにしてました。 끝나고 나니까 아무것도 없어요. でも終わると何もありません。 나중에는 어떻게 되냐니까 십자가 앞으로 나오라. 後にはこの十字架の前に出ていきま 다 회개해라. す。でみんな悔い改めるように。 놔두지 그냥. そのままにしておいたらいいのに。 그러니까 미국이요 지금 굉장히 교회가 폐쇄되고 있는 상황이죠. でアメリカは教会が閉鎖しています。 중국 中国です。 기독교가 이렇게 많이 정교됐는데 뭐 선교사들 추방하고요. クリスチャンは多くなりましたが、宣教師さんたちが追放されています。 그리고 틀린 성경을 보고받아. また間違った聖書が伝えられています。 진짜 심각한 건요. 아이들이 그 틀린 성경을 보고 있다는 거예요. で、この本当に深刻なのはその間違った聖書を子どもたちが読んでいるということです。 완전 후대들에게요. 틀린 걸, 복음 아닌 걸 각인시킵니다. で、次世代に福音ではないものが刻印されています。 일본 어떻습니까? 日本はどうなんでしょうか。 최근 20년 동안요. 1000개의 교회가 감소했어요. ここ20年の間で1000箇所の教会が建てられました。 감소했다고. 1000箇所の教会が減りました。 신학교 で、進学校、 학생이 없습니다. 学生がありません。 그래서 신학교 학과 그만두죠. で、この進学校の学科も大学でなくなっています。 이런 시간에 끊임없이 재앙이 찾아옵니다. その中で絶えず災いが来ています。 우리 육신적인 것만 늘 바라보다가 우리가 진짜 중요한 걸 놓치면 안 됩니다. 肉的なことを見て、本当に大事なことを逃してしまってはいけません。 진짜 복음 회복해야 됩니다. 本当に福音を回復しなければなりません。 전도 운동이 끊어졌을 때 시대마다 재앙이 찾아왔어요. 伝道運動が途切れた時、時代には災いが来ました。
지금 이 시대에 하나님이 원하시는 게 뭐냐? 今この時代に神様が願っておられることは何か 이걸 찾아야 되는 겁니다. 見つけなければなりません。 3단체 잘 모르시죠? 3つの団体のことをあまりご存じないと思います。 지금 전 세계를 움직이는 3대 기업이요. 전부 3단체에서 나온 사람들입니다. 今全世界を動かしている3つの大きな企業は皆この団体から来ています。 이 사람들이 하는 게 뭐냐? 명상합니다. その人たちは瞑想をしています。 여러분 뭐 인터넷 하면요. 구글 이렇게 G자 나오는 거 있잖아요. あの 구글. ネットでこう Google って出てきますよね。 전 세계 구글 직원들이 명상하도록 시간을 만들어요. 全世界の Google の職員たちはこう瞑想する時間を持っています。 지난달에 한국에서 2만 5천 명 불교 신도들이 모여가지고요. 광화문 광장에서 명상 대회를 했다. 先月は2万5千人の仏教徒が韓国のカンハムンというところに集まって瞑想大会を行いました。 이 사람들이 뭐 요가 한다고 하지만요. 전부요. 접신 운동입니다. でこの人たちはヨガをやっていますが結局霊を受け入れているんです。 그리고 지금 서점에 있는 모든 책들이요. 전부 뉴에이지 서적들입니다. 今本屋さんに出ている本はすべてニューエイジのものです。 뭡니까? 나 私なんです。 자기 개발. 自己啓発です。 전부 뉴에이지 서적입니다. すべてニューエイジのものです。 할 수 있다는 거예요. できると言っています。 인간이 가능하다는 겁니다. 人間には可能だと言っています。 하나님 없는 바벨탑을 쌓아가고 있는 거예요. しかし神様のいないバベル塔を建てているんです。 근데 이 3단체가 지금 전 세계 경제를 움직이고 で 있습니다. この3つの団体が全世界の経済を動かしています。 이때 교회는 뭐 하고 있습니까? こういう時教会は何をしているんでしょうか。 여러분 진짜 하나님 앞에서 우리가 기도 시작하셔야 돼요. 本当に神様の前で祈り始めなければなりません。 전혀 시대의 흐름 모르고 있습니다. 教会は時代の流れを全く知りません。 여러분 지금요 플랫폼 시대입니다. 플랫폼. 今はプラットフォームの時代です。 나와가지고 전도하고 아닙니다. 出て行って伝道するのではありません。 예, 낚시하면요 던져가지고 한 마리 하죠. 지금 3단체는요 그물을 던져가지고 지금 세 개를요 탁 잡아가고 있다. 私たちはこの釣りをしても1匹釣っていますけども、この3つの団体はこう網を仕掛けておいて多くを確保しています。 영적 플랫폼을 만들어야 돼요. 霊的なプラットフォームを作らなけ 다민족이 ればなり 올 ま 수 せん。 있는 플랫폼을 만들어야 돼요. 多民族が来れるプラットフォームを作らなければなり 치유의 ません。 플랫폼을 만들어야 됩니다. 癒しのプラットフォームを作らなければなりません。 여러분 모여야 됩니다. 集まらなければなりません。 모여서 기도해야 됩니다. 集まって祈らなければなりません。 이 영적 이 시대의 흐름을요 봐야 됩니다. この霊的な時代の流れを見なければなりません。 일본에서 이 일을 하는 교회가 한 군데는 나와야 된다. で日本でこのことをする教会が一つぐらい出てこなければなりません。 이 시대의 재앙을 막을 사람들은요 기도 시작하셔야 돼요. この時代の災いを止める人たちは祈り始めなければなりません。 사단이 만들어 놓은 이 플랫폼 여기에요. 세상 사람들이 다 거기 빠져 있습니다. サタンが作ったプラットフォームにこの世の人たちは陥っています。 그래서 유 목사님이요 금토일 시대 여러분. それで劉先生は金土日の時代を開きなさいと言われました。 처음에 저는요, 야 역시 유 목사님 머리 좋으시다 이래 생각. で初め私はやっぱり劉先生頭がいいなと思いました。 시골에 교회를 하나 샀는데 이제 사람들이 안 오잖아요. で田舎に教会を買っても人は来ませんね。 그래서 금토일 시대 열어가지고 와서 자고 예배드리라고. それで金土日時代を開いて来て泊まってそこで礼拝するようにしました。 유 목사님 머리 좋으시네. 劉先生は本当に頭がいいと 제가 思い 그래 ます。 생각했다니까요. でそういうふうに私は思っていたんです。 근데 아니에요. でも違います。 금토일 시대는요, 바울이요 세계복음만 있던 전략이에요. 金土日の時代はパウロの世界福音化の戦略でした。 맞잖아요. そうですね。 치유의 플랫폼, 癒しのプラットフォーム、 우상, 偶像、 점술, 종교에 죽어가는 占 사람들, い宗教に捉えられている人たち、 정신 문제, 精神問 귀신 題、 들린 자, 悪霊に取りつかれた者、 육신적 불치병, 肉的なこの 이 不治の 사람들이 病、 올 수 있는 플랫폼 만들었대. そういった人たちが来られるプラットフォームを作りました。 빌립보 교회가 이 뜰이 있었던 거죠. でピリピ教会にその庭がありました。 그러니까요, 거기 사람들이 치유의 뜰로 모이기 시작해요. そうして人々はその癒しの庭に集まったんです。 서밋의 뜰, サミットの庭、 아이들의 子 뜰이잖아요. 供たちの庭ですね。 회당으로 들어간 거예요. 街道に入っていきました。 이 렘넌트들이 와서 복음을 들을 수 있고 기도를 배울 수 있는 거. レムナントが来て福音を聞いて祈りを学べる場所。 예, 그게 금토일이에요. それが金土日なんです。 이게 세 가지 뜰인 거예요. これが3つの庭なんです。 이 플랫폼을 만드는 게 지금 다락방 전도 운동이에요. このプラットフォームを作るのが今のタラッパンの伝道運動です。 이게 세계복음에 있던 바울의 선교 방법이에요. これが世界福音化したパウロの戦略です。 머리 나쁜 제가
잘못 깨달은 거죠. で、頭が悪い私がこの間違って悟ったんです。 영적으로 완전 붕괴되어 있습니다. 霊的に完全に崩壊しています。 여러분, 진짜 이 시대에 문제가 뭡니까? 本当にこの時代の問題は何でしょうか。 영적 문제입니다. 霊的な問題です。 사단에게 잡힌 문제입니다. サタンに囚われた問題です。 거기에 사람들이 완전 빠져 있습니다. そこに人々は完全に陥っています。 12가지 재앙 속에 살고 있다니까요. 12の災いの中に生きているんです。 여기에 대한 영적 해답을 제시해야 되는데 ここについて霊的な回答を提示しなければならない。 한국 교회가 이거 못하고 있습니다. で、韓国の教会ではそれをできていません。 유튜브 보면요. 11조를 해야 되냐 말아야 되냐. YouTube では10分の1献金をすべきかしなくてもいいのかとか、 주일날 예배를 해야 되냐 말아야 되냐. で手術には礼拝しなければならないのかどう 틀린 か、 얘기하고 있습니다. そういった間違った話をしています。 흑암과 사단은 전 세계를 지금 장악해 요 暗闇とサタンは全世界を捉えています。 그 정도가 아닙니다. それだけではありません。 후대들에게 언약 전달을 전혀 못하고 있습니다. 次世代に契約を伝えることができていません。 이거 하자는 겁니다. これをやろうとしているんです。 여러분 중국에서 아이들에게 틀린 성경을 가르치고 있다. で、中国では子供たちに間違った聖書を伝えていま 아 す。 그러면 우리 임마누엘 오사카 교회 랩런트들한테 뭐 해야 될지가 또 보여요. そう思うと、このインマヌエル大阪教会のレムナントたちに私たちが何をすべきかが見えてきまし 지금 た。 스마트폰으로 이렇게 보잖아요. で、スマホで今見てますよ 그게 ね。 틀렸단 말이 아니고 それが間違っているというわけではありません。 성경이 어떻게 되어 있는지도 모르고 で、聖書が本来どうなのかも知りません。 말씀이 어떻게 흐르는지도 모르고 で、御言葉がどういう流れなのかも知りません。 몇 장 몇 절 찾아라 뚝 찾으면 그게 성경인 줄 알아요. で、何章何節を見つけることが聖書だと思っています。 창세기부터 계시록 しかし、この創世記から黙示録、 하나님의 복음의 시작 神様の福音の始 그 まり、 복음의 마지막 その福音の終わり、 아, 이 흐름이 있구나. この流れがあるんだと。 이걸 알 수 있도록 우리 랩런트들한테 성경 읽게 해야 되겠다. 싶어요. で、これが分かるように、レムナントたちに聖書を読ませなければならないと。 언약 전달 못하고 있어요. で、契約を伝えることができていません。 예. 그래서 후대가 완전 무너지고 있어요. そして次世代は完全に崩れています。 이걸 바꾸는 게 금토일 시대입니다. これを変えるのが金土日の時代です。 랩런트 운동이 여기서 나온 겁니다. レムナント運動はここから出てきました。 여러분 여기에 하나님이 우리를 부르신 겁니다. 本論です。神様はこのことに私たちを呼ばれました。 오늘 7절에 보니까 今日の7節です。 정신 차리고 근신하고 기도하자 이래 돼 있어요. お祈りのために心を整え身を慎みなさいとあります。 이때 하나님이 우리에게 진짜 언약을 전달하고 재앙을 막는 기도를 시작하라. この時神様は本当に契約を伝えて災いを止める祈りを始めなさいと言われておられます。 어떻게 하면 됩니까? どうすればいいんでしょうか。 이게 하나님 뜻이라니까요. これが神様の御心なんです。 여러분 하나님의 뜻이 뭡니까? 大きな一番です。神様の御心は何でしょうか。 뭐가 하나님 뜻입니까? 何が神様の御心なんでしょうか。 질문해 볼게요. 質問してみます。 착하게 사는 거 正しく生きること。 하나님 뜻입니까? それは神様の御心でしょうか。 맞겠죠. もちろんそうだと思いま 근데 す。 진짜 하나님 뜻이 뭡니까? でも本当の神様の御心とは何でしょ 그리스도의 うか。 복음 깨닫는 거. キリストの福音を悟ることです。 둘 중에 어느 게 하나님 뜻이라고 생각합니까? この2つのどちらが神様の御心だと思います 둘 か。 다 맞는 말입니다. いずれも正しい言葉です。 그죠? 하지만 진짜 하나님 뜻이 뭔지. でも本当に神様の御心とは何なんでしょうか。 성경에 보면요. 의인은 시냇가에 심은 나무처럼 시절을 쫓아 과실을 맺는데. で、義人はこの川辺に植えられた木のように実を結ぶとあります。 악인은 바람에 나는 겨우와 같다. 悪人は風に 예. 飛ばされる。 그 이제 쌀의 껍데기 그 뭐랍니까? 殻のようだと。 예, 예. 그러니까 바람 불면 날아가는 거. で、風に飛ばされてしまうという意味です。 예. 그러니까 결국 망할 거다 이거죠. で、結局は滅びるという意味で 그 す。 의인이 누구고 악인이 누굽니까? で、義人は誰で悪人は誰なんでしょうか。 죄 있는 사람이 악인입니까? 罪がある人が悪人ですか。 죄 없는 사람이 의인입니까? 罪がない人が義人ですか。 잘 아셔야 됩니다. これをよく知らなければなりません。 여러분 이 기준이요 너무너무 중요해요. で、この基準がとても重要です。 착하고 바르고
성실하고 正しく誠実であること。 근데 그리스도가 없어. でもキリストがない人。 의인입니까? 악인입니까? その人は義人ですか悪人ですか。 잘 보셔야 됩니다. よく見なければなりません。 그리스도 없으면 악인입니다. キリストがなければ悪人 이게 です。 성경이 말하는 기준입니다. これが聖書が語っている基準です。 세상이 말하는 기준은 뭘까요? この世の基準は何でしょうか。 바르게 사는 거, 正しく生きることです。 예, 정직하게 사는 거, 正直に生きること 법대로 です。 사는 거. 立法通りに生きる 맞습니다. ことです。そう 나쁜 で 거 すね 아니고 。 좋은 거죠. これは良いものです。 하지만 좋은 거지 그게 우리를 의롭게 하지 못한다. でそれはただ良いものではありますが、私たちを義とするものではありません。 의인이 뭡니까? 義人とは何なんでしょう 그리스도 か。 안에 있는 자. キリストの中にいるものです。弱くて、 실수하고 失敗して、 늘 이렇게 틀리게 판단하고. いつも間違った判断をする。 그런데 그리스도를 믿고 でも、キリストを信じている。 병들고 病んで、 예, 무시당하고 無視されて、 사람들에게 인정 못 받는데 人々に認められませんが、 그리스도를 알아. キリストを知っています。 의인입니다. その人が義人です。 예수님이 세리를 찾아갔어요. イエス様は主税人のところに行きました。 이 사람은요, 이 사람 이스라엘 백성들의 돈을 받아가지고 두 배로 받아가지고 하나는 지가 하고 하나는 로마에 바치는 사람이었어요. その人たちはイスラエルの民たちからお金を取って、それを一つは自分に、もう一つは政府に 이 捧げていま 세리가 す。 예수님을 찾아온 겁니다. その主税人がイエス様のところに来ました。 예수님 내가 어떻게 하면 구원받습니까? 私はどうすれば救われるんでしょうかと。 예, 나를 믿으면 된다. で、私を信じればいいと言い 이 ます。 세리가요, 감사하면서 돌아갔습니다. でもその主税人は感謝して帰りました。 유대인들입니다. そしてユダヤ人です。 찾아와가지고요, 우리는 백성들에게 돈도 치리하지 않고 でユダヤ人は、私たちは人々からお 우리는 金も 지금까지 取らない 정직하게 し 살았고 、今まで正直に生きてきた。 남을 속이지도 않았고. で、人を騙すこともしなかったと。 근데 예수님이 그 유대인들을 뭐라고 했냐? でもイエス様はそのユダヤ人に何と言ったかというと、 독사의 자식들아. マムシの末たちと言ったん 왜 です。 그런지 압니까? なぜでしょうか。 유대인들은요, 바르게 열심히 잘 살았는데 그리스도가 없어요. イエス様は正しく生きてきましたが、キリストがありませんでした。 근데 세리는 그렇게 사람들 어렵게 하고 했지만 이 사람은요, 예수님이 자기에게 필요하다는 걸 알았습니다. で、主税人は人々からお金を巻き上げていましたが、自分にはイエス様が必要だということを知りました。 하나님의 뜻. 神様の御心です。 요한복음 6장 40절입니다. ヨハネの福音書6章40節です。 이게 하나님의 뜻입니다. これが神様の御 여러분 心 한번 です。 성경 한번 찾아볼까요? 一緒に聖書を見てみましょうか。 요한복음 6장 10절입니다. ヨハネの福音書6章40節です。 요한복음 6장 10절. ヨハネの福音書6章40節です。 같이 읽을까요? 一緒に読みましょう。 내 아버지의 뜻은 아들을 보고 믿는 자마다 영생을 얻는 이것이니 마지막 날에 내가 이를 다시 살리리라 하시니라. 아멘. 아버지의 뜻은 예수를 믿고 영생을 얻는 것입니다. 父の御心はこう見て信じる者が永遠の命を持つことで 이게 す。 기준입니다. これが基準です。 그리스도가 있냐 없냐? キリストがあるかないかです。 그게 의와 악의 기준입니다. それが義と悪の基準です。 자, 성경은 뭐라고 하고 있습니까? 聖書は何と言っていますか。 성경은요, 다른 얘기를 하는 게 아닙니다. 聖書は他の話をしているのではありません。 영적인 얘기를 하고 있는 霊 겁니다. 的な話をしているんです。 율법, 세상의 기준 잘 지켜라. 그 말을 하는 게 아니에요. で、立法やこの世の基準を正しく守るように言っているのではありません。 그거 다 지켜야 된다. それはもちろん守る 근데 べき。 그거 다 지켜도 구원은 못 で 받는다. も、それをすべて守ったとしても救いを得ることはできない。 그래서 진짜 중요한 구원을 너희가 먼저 받아야 되는 そ 거다. れで本当に重要な救いをまず得なければなりません。 요한복음 20장 31절 ヨハネの福音書20章31節です。 한 번 더 찾아보십시오. もう一度 요한복음 探してみましょう。 20장 31절. ヨハネの福音書20章31節です。 그래서 성경을 기록한 이유가 뭡니까? それで聖書が書かれた理由は何ですか。 같이 읽습니다. 一緒に読みたいと思います。 오직 이것을 기록함은 너희로 예수께서 하나님의 아들 그리스도이심을 믿게 하려 함이요 또 너희로 믿고 그 이름을 힘입어 생명을 얻게 하려 함이니라. 아멘. 성경은요, 이 복음 설명하는 거라. 聖書は福音を説明しています。 성경을 읽고 여러분이 복음 깨닫고 구원받는 겁니다. 聖書を読んで福音を悟って救いを受けるんです。 자, 이 복음은 뭡니까? この福音は何でしょうか。 정확하게 하셔야 됩니다. 正しく知らなければなりません。 로마서 1장 2절 같이 한번 읽어볼게요.
ローマ書1章2節を共に読みたいと思います。 자, 같이 했습니다. 一緒に読みましょう。 이 복음은 하나님이 선지자들로 말미암아 그의 아들에 관하여 성경에 미리 약속하신 것이라. 아멘. 복음이 뭡니까? 福音は何ですか？ 구약 성경 통틀어서 예수 그리스도를 설명하고 있는 겁니다. 旧約、新約すべてを通してイエス・キリストを説明しています。 자, 이 그리스도 저와 여러분이 말씀을 통해서 깨달은 거예요. このキリストを御言葉を通して悟ります。 이 그리스도를 땅끝까지 전하는 것. このキリストを地の果てまで伝えること。 전도, 선교. 伝道と宣教。 사도행전 1장 8절에. 使徒の働き1章8節です。 이게 하나님의 뜻입니다. これが神様の御心です。 자, 여러분 이 하나님의 뜻을 따라서 사는 겁니다. この神様の御心に従って生きるんです。 이게 신앙생활 제대로 하는 거예요. これが信仰生活を正しくすることで 어떻게 す。 보면 지금 교회들이요 신앙생활 틀리게 하고 있어요. ある意味では今教会が信仰生活を間違ってやっています。 가장 중요한 건 다 내려놓고 틀린 것만 하고 있다. 一番重要なのは全て差し置いて間違ったことをやっているんで 그래서 す。 빨리 우리가 하나님의 뜻을 가지고 신앙생활을 새롭게 시작해요. それで私たちは神様の御心を知って信仰生活を新たに始めなければなりません。 유대인들이 맞냐 틀렸냐 얘기하고 있을 때 でユダヤ人がこれは正しい間違ってると言っている時 마태복음에 예수님은 네 안에 사단 강한 자부터 결박해야 되는 거다. イエス様はマタイの福音書であなたの中にいる強いものをまず縛り上げろと言われました。 신앙생활 어떻게 하면 바르게 할까? どうやって信仰生活を正しくするのか。 그게 문제가 아니고 それが問題ではありません。 사단이 네 안에 집을 짓고 있다. サタンがあなたの中に家を建てている。 세상이 지금 임금이 사단이래. でこの世の王は今サタンなんです。 예, 그거부터 너희들이 깨달아야 돼. そこからまず悟らなければなりません。 이게 예수님의 메시지. これはイエス様のメッセージでし 자, た。 이 하나님의 뜻을 알고 있는 이유 우리에게 고난이 오긴. この神様の御心を知る私たちに苦難が来る時があります。 예, 이 고난은 중요한 의미가 있어요. 大きな2番です。この苦難には理由があります。 여러분이 실수해서 고난이 올 수도 있습니다. 自分で失敗して苦難が来ることもあります。 여러분이 혹시 뭐 실수해가지고요, 뭐 다치기도 하고 で皆さんの過ちで怪我をすることもあります。 병들기도 하고 病気になることもあります。 그렇게 할 수 있습니다. そういうこともありえます。 어떻게 해야 될까요? どうすればいいんでしょうか。 요한일서 1장 9절. 第一ヨハネ1章9節です。 이때는요, 여러분이 하나님 앞에 회개하는 거예요. その時は神様の前に悔い改めればいいです。 하나님은 미쁘시고 이루사 자기의 죄를 고백하는 자를 용서하시는 거예요. 神様は憐れみ深い方で自分の罪を告白する人を許してくださいます。 근데 이런 것도 있습니다. でもこういうこともあります。 내가 실수도 안 했는데 이유 없는 고난이 찾아오세요. で自分が失敗してもいないのに理由なしに苦難が来ることがあります。 그렇죠. 요셉 보세요. ヨセフです。 이유도 없이 노예로 팔려갔다. 理由なく奴隷として連れて行かれました。 모세 モーセです。 태어났는데 그 애굽의 왕이 아이들 다 죽여라는 거예요. でモーセが生まれた当時エジプトの王がイスラエルの子供たちを殺せと言いました。 그래가지고요 원하지도 않는데 그 애굽 공주의 아들로 양자로 가게 됐잖아요. そして望んでもいないのにエジプトの王の養子として入ることになりました。 그렇죠. 이유 없는 고난이 있습니다. この理由のない苦難もあります。 여기에는요 하나님의 큰 계획이 있습니다. そこには神様の大きな計画があります。 예. 그리고 이유 있는 고난도 있어요. また理由がある苦難もあります。 여러분 예수 믿는다고 고난 받을 때 있습니다. でイエス様を信じているということで苦難に遭うこともあります。 불신자들이요 그리스도인들을요 계속 핍박합니다. 未信者はクリスチャンを迫害しています。 내용이 뭡니까? その内容は何でしょうか。 누구만 맞냐 이 말이요. であなたたちだけが正しいのかと。 왜 다른 건 다 틀렸고 예수만 믿으라 그러냐? なんで他のものは間違っていてイエスだけを信じろと言っているのか。 그런 얘기 많이 들으셨죠? そういうことを皆さんも聞かれたと思います。 이해하셔야 돼요. でも理解しなければなりません。 영적 사실을 몰라요. 霊的な事実を知らないからです。 그러니까 제사 왜 못 지내게 하냐? でそれでなぜ法事をしてはいけないのか。
이 영적 사실을 모르니까. これは霊的な事実を知らないんです。 성경은요, 네 부모를 공경하라고 분명히 얘기했습니다. 聖書では自分の両親を敬いなさいとありま 근데 す。 왜 제사다 지내지 말라냐? でもなぜ法事をしてはいけないんでしょうか。 제사할 때 네 부모가 오는 게 아니라 부모 흉내내는 귀신이 오는 거예요. 法事の時、親が来るのではなく、親のふりをした悪霊がやってくるんです。 이런 걸 모르니까요. 왜 제사도 안 지내냐? で、こういったことを知らないので、なぜ法事をしたらいけないのか。 니는 엄마 애비도 없냐 그러네. で、あなたには母親がいないのかと。 부모 없는 자식이 어딨냐? で、親のいない子供はいるのかと。 그죠? 맞는 말이죠. それも正しいですけども、 근데 성경은요, 영적 사실을 얘기하고 있는 でも 겁니다. 聖書は霊的な事実について語っています。 고린도전서 10장 20절에 보면요, 이방인의 제사하는 것은 귀신과 교제하는 것이라고 되어 있어요. 第一コリント10章20節を見ると、法事をするのはこの悪霊と交わることだとあります。 이거는요, 여러분 이해를 하셔야 돼요. 皆さんもこれを理解しなければなりません。 또 그리스도인들이요, 복음을 핍박했어요. またクリスチャンたちが福音を迫害しました。 그리스도인들을 핍박했다니까요. クリスチャンがクリスチャンを迫害しました。 유대인들이요, 그죠? 예수 믿는 사람 핍박했다니까. ユダヤ人たちがイエス様を信じる人たちを迫害しました。 예, 하나님을 믿는 사람인데 神様を信じる人だったんで 왜 す。 그랬습니까? なぜそんなことをしたんでしょうか。 복음을 몰라가지고 福音を知らなかったからです。 율법 요 기준을 가지고 있으니까 그리스도인들이 이해가 안 되는 거예요. で、立法の基準を持っていたので、クリスチャンのことが理解できなかったんです。 아니 제자들을 보니까요, 예수님 따라다니면서 자꾸 율법하고 반대되는 일을 하는 거죠. で、このイエス様についていた弟子たちがこの立法とは反対のことを行っていました。 그때 유대인들이 그걸 보고 뭐라 그럽니까? で、それを見てユダヤ人たちが何を言ったかというと、 안식일에 일하지 말라 그랬는데 율법에는 この立法には安息日に仕事をしてはいけないと書いてあるの 당신 に、 제자들이 안식일에 그 벼 이삭을 부셔서 이렇게 쌀을 먹더라. で、あなたの弟子たちはこの米を食べていると。 유대인들이 뭡니까? 이해가 안 되는 거죠. で、イエス様は理解できなかったんです。 율법이 하지 말라 그랬는데 왜 하냐면 で、立法でしてはいけないということをなぜするのか。 그때 예수님이 뭐라 했는지 압니까? で、その時イエス様は何を言ったかという 안식일의 と、 주인은 나니라. 安息日の主人は私ですと。 안식일에 너희는 뭐 하냐? で、安息日にあなたは何をしますか。 율법에 왜 일하지 말라고 했냐? で、立法で仕事をしてはいけないと書いてあるのはなぜです 하나님께 か。 전심을 다해 예배하라고 한 거 아니냐? 神様に心を尽くして礼拝するためではありませんか。 안식일에 하나님이 원하시는 게 뭐겠냐? で、安息日に神様が願っておられることは何でしょうか。 생명을 살리는 거 아니겠냐? 命を生かすことではありませんか。 양이 물에 빠졌는데 너희는 그냥 두냐? この羊が水に溺れているとき、あなた方はそのままにしておき 그 ます 양을 か。 가서 건지지 そ 않겠냐? の羊を救い出すのではありませんか。 이 제자들이요, 지금 예수님 따라서 죽어가는 영혼들 살리러 전도하러 가는 거예요. この弟子たちはこのイエス様について行って、この死んでいく魂を助けている最中でした。 그렇죠. 복음을 전혀 모르는 겁니다. で、福音を全く知らなかったんです。 여러분, 교회가 왜 있어야 됩니까? で、教会はなぜなければならないんですか。 왜 교회가 이렇게 어려운 일도 하고 なぜ教会はいろいろ難しいこともやって、 필요할 때는요, 이 생명을 내놓고 헌신도 하고 で、必要な時、この命を捧げて献身をするんでしょ 왜 うか。 그렇습니까? なぜなんでしょうか。 율법에 정했기 때문에 그런 게 아니에요. それは立法に定められているからではありません。 진짜 복음 때문에 필요하기 때문에 それは本当に福音のために必要だから 이유 です。 있는 고난이 있는 겁니다. 理由のある苦難もあるんです。 세상이 그리스도인들을 이 세상이 전도자들을요 축복 で、この 핍박합니다. 世は伝道者たちを迫害しています。 이때 하나님은 237 5천 종족 살릴 계획을 가지고 계신 겁니다. そんな時神様は237 5000種族を生かす計画を持っておられます。 세상은 왜 이 전도자들을 핍박할까요? この世はなぜ伝道者たちを迫害しているんでしょうか。 다른 게 없습니다. で、他の理由ではありません。 자기들 이익 손해받. 自分の利益、損害があるからです。 예. 요거 때문에 하고 있는 겁니다. そのために迫害しているんです。 진짜 봐야 되는 게 있습니다. で、本当に見なければならない 세상도 ことがあ 아닙니다. ります。この世のことではありません。 사탄입니다. サタンです。 사탄은 뭐 하고 サ 있을까요? タンは何をしているんでしょうか。 고난을 가지고 오면서까지 뭐 하려고 할까요? 苦難をもたらしてまで何がしたいんでしょうか。
이 복음을요 차단하려고 하는 거예요. この福音を遮断しようとしています。 그래서요 대적한다 그랬어요. そして敵対するとあります。 너희 대적 마귀. あなたの敵である悪魔。 전도자들과 교회를 사단은 대적하고 있습니다. 伝道者と教会をサタンは敵対しています。 잘 보셔야 됩니다. よく見なければなりません。 이것까지 봐야지 진짜 신앙생활 할 수 있는 で、 거예요. これを見てこそ誠の信仰生活が始まります。 고난의 이유입니다. 苦難の理由です。 그래서 오늘 이렇게 얘기하고 있습니다. そして今日はこう語られています。 말세 때 너희가 어떻게 해야 될지. で、終わりの時、皆さんが何をしなければならないのか。 7절에 이렇게 되어 있습니다. 7節にこうあります。 만물의 마지막이 가까웠으니 그러므로 너희는 정신을 차리고 근신하여 기도하라. 万物の終わりが近づきました。ですから祈りのために心を整え身を慎みなさい。 우리에게 고난이 있지만 우리는 실패하지 않습니다. 私たちに苦しみがあっても失敗しません。 말세 승리하는 방법이 있습니다. 大きな3番です。終わりの時に勝利する方法があります。 오늘 뭐라고 얘기하고 있냐? 今日は何と語られていますか？ 3절에 이래 되어 있습니다. 3節にこうあります。 이방인의 뜻을 쫓아 행한 것이 지나간 때가 족하도다. いや、異邦人がしたいと思っていることはもう過ぎ去った時で十分ですと。 이방인의 뜻을 따라 쫓았던 과거 맞죠? で、異邦人のしたいと思っていることに従っていった過去のことです。 여러분이요 오직 육신을 위해서 살았던 겁니다. ただ肉体のために生きていました。 하나님도 몰라. 神様も知りません。 오직 육신의 목적만 가지고 살았. ただ肉的な目的だけを持って生きていました。 열심히 일하는데 で、一生懸命仕事しても 하나님하고 상관이 없어. 神様とは関係がありませんでした。 그런 인생을 살아가는 거예요. そういう人生を生きていったんです。 그리고 이전에 성공 뭐 하려고 어디 가서 빌고 そして以前は成功するためにどこかへ行って拝んだりしていました。 우상숭배했던. 偶像崇拝をしていました。 그리고 이전에 있었던 모든 종교심 そしてすべて過去にあった宗教心、 이 모든 걸요 다 바꿔버려. これらすべてを変えなければなりません。 예, 여러분 나라마다 문화가 다 다릅니다, 그죠? で、国ごとに文化が違います。 예, 저 이번에 이제 동경에 갔는데 커피숍에 딱 앉아 있었어요. で、私はこの度東京に行ってカフェに入りまし 근데 た。 외국인 이제 남자 여자가 이제 왔어요. で、外国の男女が入ってきました。 가는데 왜 요즘 커피숍 가면 중간에 큰 테이블에 이렇게 다 앉아 있잖아요. 마주 보면서 앉아 있어요. で、最近こうテーブルに相席みたいな感じで座るんですけども、 근데 제 앞에 이렇게 앉아 있는데 둘이서 계속 뽀뽀를 하는 거예요. で、私の目の前に2人座ってたんですけども、なんかチューしたりしてたんですね。 야, 거기 쳐다보지도 못하겠고 결국 내가 자리를 옮겼어요. 이렇게 で、な 해가지고. んかもう見てられなかったんで席を外しました。 아니 집에서 하지 왜 여기 와가지고 이러고. で、家でやったらいいのにわざわざそこでなんでやってるのかなと。 근데 이 외국인들은요 그게 생활입니다 で 그냥. も外国の人たちはそれが生活なんです。 그게 원래 기독교 문화거든요. それで本来はクリスチャンの文化なんです。 그래서 기독교인들이 옛날에 먹을 때마다 이 키스를 뽀뽀를 하고 이랬어요. で、クリスチャンたちは集まるたびにキスをしていました。 이게 문화가 다르죠. で、この文化が違うんです。 예. 미국 가면요 처음 보는 사람이 이제 엘리베이터 딱 타면요 전부 헬로 하이 이럽니다. で、アメリカでエレベーターに乗ると初めて見る人でもはいっていうふうに言います。 그래서 제가 이제 이번에 태국에 갔는데 엘리베이터 탔는데 외국인이에요. エレベーターでこの度タイでエレベーターに乗ったんですけども、外国の方がいらっしゃいました。 남자면 또 괜찮은데 여자분이 타고. で、この男性だったらよかったんですけど、女性の方が乗ってきました。 그리고 좀 루이 정도면 제가 편안했을 건데 너무 미인이라도. で、ルイちゃんぐらいだったらよかったんですけども、すごい美人の人が乗ってきたんです。 그래 저보고 하이 이러는데 이렇게 안녕하세요 이렇게 인사했어요. で、하이 이러면서. 私を見て、はいと言ってきたんで、そう、私もお辞儀して挨拶しました。 적응이 잘 안 되는 거죠. でも、なかなか慣れないです。 지난주에 얘기했지만요. 타이는 이제 마리하나가 합법이에요. で、先週もお伝えしましたが、このタイではマリファナが合法なんで 근데 す。 한국이나 일본은 불법이잖아요. で、韓国と日本では不法なんですね。 이런 문화가 다 다릅니다. で、文化が違います。 법이 다 다릅니다. で、法が違うんです。 일본에만 살아서 그렇지. で、日本にだけ住んでいるから。 외국에 わからないのであって 나가보면요. 야, 세상이 참 다르구나. 이런 で、 느끼죠. 外国に出てみると、この世界は本当にいろいろ違うんだなと感じます。 영적으로도 그렇습니다. で、霊的にもそうなんです。 세상이 다 다릅니다. で、この、世界が違います。 영적 기준이 다 다르지만
복음은 절대 변하지 않습니다. で、霊的な基準は違いますが、福音は絶対に変わりません。 여러분 복음만 정확하게 알면 됩니다. で、福音だけを正しく知ればいいです。 시진핑이가 이 복음 성경 바꿔가지고 지금 해보려는데 이게 완전 사단의 전략이에요. この習近平がこの聖書の内容を変えようとしてますが、これは完全にサタンの戦略です。 예, 그래서 우리 보고요. 7절에 이렇게 돼 있습니다. それで私たちにはこの7節にこうあります。 7절, 8절, 9절, 10절 이렇게 돼 있습니다. 7節、8節、9節、10節にこうあります。 우리를 말세를 사는 사람처럼 어떻게 해라? 私たちはこの万物の終わりの時を生きる人として何をしなければならないでしょうか。この心を整え、身を慎んで 왜요? 祈りなさい。 복음을 회복해야 되니까 なぜなら福音を回復しなければならないからです。 서로 잘못한 게 있냐? で、互いに間違ったことがあったとしたら、 사랑하라. お互いに愛し合いなさい。 왜요? 복음 가진 사람들인데 なぜなら福音を持っている人たちだからです 그리스도 믿는 사람들인데 キリストを信じている人たちだからです 실수했다. この失敗したと。 그 죄를요 사랑으로 その罪は 살려야 되는 거예요. 愛で覆って生かさなければなりません。 8절에 이렇게 되어 있습니다. 8節にこうあります。 사랑은 허다한 죄를 덮느니라. 愛は多くの罪を覆うとあります。 예. 그리고 9절에 이렇게 되어 そ 있습니다. して9節にこうあります。 너 서로 대접하는데 원망 없이 하라. お互いに不平を言わないでもてなし合いなさい。 여러분 혹시 섭섭할 때가 있죠. こう寂しい時ありますよね。 그때가 언제입니까? どういう時そう 아니, なりま 내가 すか。 나는 이렇게 잘해줬는데 저럴 수가 있나 이렇게 で 얘기합니다. 私はよくしてあげたのに何かそれに反することをされた時にそう思いますね。 그래서 원망 없이 하세요. でもこの不満を 내가 不平を言わ 원망할 ず 것 にやってください。 같으면 도와주지 말고 で不平を言うぐらいなら助けてあげない 밥도 と。 사주지 말고 でおごったりもしないでいい 돈도 です。 빌려주지 でお 말고 金も貸したりしないで 나중에 원망할 것 같으면 後で不平を言うのなら 혹시 여러분 여유가 있어가지고 그냥 안 받아도 되면 돈도 빌려주고 でもし皆さんが余裕があるのならお金を貸すこともできます。 밥도 사주고 でおごってあげることも 선물도 주고 できます。プレゼントもでき 아, ます。 나는 옛날에 선물했는데 지는 내 생일 때 선물도 안 주고 아닙니다. で私がプレゼントをしたのに自分の誕生日には何もくれなかったとかそういうことではいけません。 남편한테 선물 꼭 받아야 되죠. で旦那さんからプレゼントをもらわないといけないですよね。 예, 그거는 받으시고 でもそれはもらってください。 성도한테는 그러지 말라. 生徒の皆さんにはそういうふうにはしないでください。なぜですか？ 그리스도를 가진 자들이 キリストを持つものだからです。 이 복음을 회복해야 될 자들. このキリストを回復しなければならない人だからです。 원망하지 마라. それで不平を言うなとあるんです。 그리고 청지기처럼 봉사해라. そしてその管理者として奉仕をしなさい。 청지기가 뭡니까? この管理者とは何でしょうか？ 주인의 모든 걸 맡아서 하는 사람이에요. 主人のすべてを任されてやる人のことなんです。 그러니까요. 주인의 마음에 들게 다 하는 겁니다. それで主人の心にかなうようにすべてを行い 여러분 ます。 교회 섬기는데 하나님이 우리 주인이잖아요. 私たちが教会に仕えるとき、その主人は神様です。 목사님 때문에 하는 거 아닙니다. 牧師先生のためにするのではありません。 또 내가 뭐 다른 일이 없어서 하는 게 ま 아닙니다. た他にやることがないから奉仕するのではありません。 하나님이 나를 교사로, 神様が私を教師として、 하나님이 나를 중직자로, 神様が私を住職者として、 하나님이 나를 그 우리 방송팀으로 神様が私を放送チームとして、 내게 맡긴 겁니다. 任されたんです。 그러면 사람 눈치 필요 없죠. だとすれば、人の目線を気にする必要 사람의 はありません 칭찬 。 필요 없어요. 人から褒められる必要もありません。 왜? 하나님 앞에서 神様の前で、 청지기의 마음으로 봉사하는 겁니다. 良い管理者として奉仕をするんです。 맞죠? そうですね。 예, 여러분 이 중심 가지고 있으면요. 진짜 복음 운동할 수 있는 교회가 됩니다. この中心を持っていたら本当に福音運動することができる教会となります。 이 말세 때 초대교회 어마어마한 고난이 있었. この終わりの時に初代教会には大きな苦難がありました。 근데 어떻게 됐습니까? しかしどうなりましたか？ 흩어진 제자들이 돼가지고요. 복음 전해. 弟子たちは散らされて福音を伝えました。 오직 전도 선교밖에 없습니다. ただ伝道宣教しかありませんでした。 그래가지고 모이는 게 안디옥 교회입니다. そうして集まったのがアンテオケ教会でした。 유대인들이요 따라다니면서 괴롭혔어요. ユダヤ人はそこについていって、苦しめました。 근데 하나님은요 아시아에 어마어마한 전도문들을 열어요. しかしイエス様はアジアで大きな伝道運動を起こされました。 여러분 로마 교회입니다. ローマ教会です。 아예
로마를 이 바울을요 감옥에다 このパウロを牢屋に、監獄に入れてしまいました。 로마 시대의 대부분의 제자들이 순교당했어요. で、ローマの時代のほとんどの弟子たちは殉教しました。 여러분 혹시 십자가 이런 거 봤습니까? で、この十字架見たことありますか？ 이게 베드로의 십자가입니다. これは、この十字架、ペテロの十字架です。 머리가 밑에 내려온 거예요. この頭が下にあるんです。 베드로는 순교할 때 거꾸로 죽였대요. ペテロは殉教の時にこう逆さになって死んだそうです。 얼마나 비참하게 죽었는지 모릅니다. どれほど悲惨な死に方だったでしょうか。 그런데 그 고난이 있었지만 하나님은 로마를요 복음화시켜버려요. その苦難がありましたが、神様はローマを福音化されました。 전 세계를 살리는 응답이 있었던 거예요. 全世界を生かす答えがあったんです。 결론. 結論です。 네, 여러분 지금부터 진짜 복음 これから皆さんは誠の福音、 꼭 복음 깨달은 사람은 전도해야 되겠다. 이렇게 결론이 나면 됩니다. で福音を悟った人は伝道しなければならないと結論が出てくればいいです。 예. 전도를 하려고 그러는데 자꾸 고난이 찾아오는. で伝道しようとするとき、苦難が訪れるとき、 하나님은 우리 다락방에 렘넌트 운동을 하게 하셨어요. 神様はその時タラッパンでレブナント運動をするようにされました。 예. 지금 전 세계에 렘넌트 운동을 하고 있는데 계속 고난이 찾아옵니다. で今全世界でレブナント運動をしていますが、苦難は絶えずやってきています。 이제는 교회가 공격하는 게 아니에요. 今は教会が攻撃するのではありません。 불신자들까지 일어나가지고 未信者たちも立ち上がって攻撃しています。 하나님이 이때 237 운동을 神様はその時237の運動を始められました。 예, 어떻게 보이십니까? どのように見えますか？ 예, 진짜 여러분 이 시대에 하나님 앞에 진짜 이 기도를 시작하죠. で皆さん本当にこの時代に神様の前でこの祈りを始めなければなりません。 하나님의 뜻이 무엇인지 여러분 기도하시고 중요한 하나님의 축복 속으로 들어가는 여러분 되시기를 예수님 이름으로 축복합니다. 神様の御心は何かを祈って、その祝福の中に入る皆さんとなることを主の皆で祝福いたします。 기도하겠습니다. 기도드리시마스. 하나님 감사합니다. 神様感謝します。 성경을 아무리 읽어도 깨달을 수가 없는데 どんなに聖書を読んでも悟ることができないのに、 우리에게 그리스도를 깨닫게 하시고 私たちにキリストを悟らせてくださり、 복음 주심을 감사합니다. 福音を与えてくださったことに感謝します。 도무지 해결할 수 없었던 인생의 문제를 到底解決できなかった人生の問題を 그리스도를 통해서 해답을 찾게 하시고 キリストを通して回答を見つけるようにしてくださり、 모든 저주에서 구원하여 주심을 감사드립니다. すべての呪いから救い出してくださったことに感謝します。 하나님이 이 복음을 나를 통해 전하기 원하시고 神様が福音を私を通して伝えることを願っておられ、 후대에게 전달하기 원하시고 次世代に伝えることを願っておら 이 れ、 복음으로 재앙 가운데 있는 자들을 살리며 この福音で災いの中にいる人たちを救い出し、 아직도 복음을 들어본 적도 없는 237 나라 福音を聞いたこともない237の国 5천 종족에게까지 전하기 위해서 5000の種族にまで伝えるために、 하나님이 우리에게 인생 전환점 주심을 믿습니다. 神様が私たちに人生のターニングポイントを与えられたことを信じます。 우리 교회가 오직의 언약을 붙잡고 私たちの教会がただの契約を握って、 일본 현장으로 들어가는 시간표 되게 하시고 日本の現場に入っていく時間となりますよう 우리 に、 후대들이 있는 학교 현장으로 들어가게 하시고 次世代がいる学校の現場に入っていくことがで 우리 きますように、 직장에서 그리스도의 복음 전하는 전도 운동이 시작되게 하옵소서. 職場でキリストの福音を伝える伝道運動が始まりますように、 예수 그리스도 이름으로 기도합니다. イエス・キリストの皆でお祈りします。アメン。 아멘.